নাই, উলুর যখন ফইর উঠি যায়, তখন তারা বাঁচে না, তারারও ফইর উঠি গেছে। ইস রে বা মনাই, তোরে মাইনষে চুগলখুরে এমনে কয় না। কুনা না তুই বেটারে একটু ঠান্ডা করতে, না খালি মাথা উছলাইয়া দেরে। তোর বেটা বুঝদারি কম দেয়, কুন জাগাত বুঝদারি দেখাই দিলে, হে? তুই নু কইলে হাছা কথা কইতা, হে? এ বেটা হুন, আইজকু যদি নানি মনাইর বাপর লগে, যদি নানি টেনাই মিয়ার লগে যদি ইখান করতো, ইয়া পাক রব্বুল আলামিন, ইয়া কয়ে, যেমনে ব্যাক গিয়ারে মারলা মানে তিন শট, উসমানী মেডিকেল তিনটা সিট বুকিং অই গেল না, তার বাপু আর কত বড় কাম করছে, হে? চাচার উপরে আত তুলিলা, আর রমজান আলী বাচ্চা তো খালি ওলা তাকাইছে, যদি বাড়িত তো বাড়ি, বিচারা ভাব ভাঙ্গি গেল না কটাইছা। মনাই রে, তোর মাতে আমার রক্ত গরম অই যার, বুঝছস নি? ও মন্তাজ আলী চাচারে আমি কত সম্মান দিতাম, ও ভাইগুনতারে আমি কত মায়া করতাম, আর আমি আর ই সম্মান আর রাখতাম না। তুই এখন আমার আসল রূপ দেখিলিবে। ও সোনার ভাই, মনাইরে ডর দেখাও কেনে বা? মনাইরে কেনে আসল রূপ দেখাইতা, হে? দেখাইতা তো তারারে। কেনে জানতায় ভাই, কত বড় কাম তারা করছে। ইয়া মালিক। মন্তাজ চাচা তো আনি নিজে বুঝতা আছলা যে না রে, আমার ফুয়াইন্তে যেতা কররা ইতা ঠিক কররা না। ফুয়াইল্লা, বেটায় নানি, হুরুতাইন্তর লগে তাল বাঁধে। আমার নানি প্রায় সময় দেখতে ওলা কষ্ট লাগতো। আমি প্রায় সময় আনি তোমার দ্বারা বাড়িতে বাঁধি যাইতাম। এই, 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 চুপ, চুপ। যা, যাগি, তুই যাগি। আমার আসল রূপ এখন তারা দেখি দিব। আমি আর করতাম না। যা। আমি আর করতাম না। দাঁড়া, ও তো নগদ মাইর লাগাই দিলে। অখন যদি গিয়া ঘটনা এটা ঘটায়, তে দায়ভার কে নিব? তুই নিবে নি? কেনে? তুই কইলে উঠিয়া কইলে হাছা মাততাম। ওর হাছা মাতাত লাগলে আমার মুখো ধরিলে যাতা মারি। হাছা তো মাততে কইছি বেটা, হাছা মাতিয়া তারে বেটা ঠান্ডা করিয়া বুঝাইতে মাইর মার কাছে লইতো না। যে তালে হাছা মাতলে রে বা, তারে তো আরো জিতে দিবে। না, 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 তুই কেন ঠিক করছস না? আমার আসলে আনি যে দুঃখ লাগতো রে, তখন নানি তারা আনি বাপ পুত তিনো ভাই, ইয়া মালিক, কটাই চাচার লগে দুর্ব্যবহার করতে আমার যে কষ্ট লাগতো। আচ্ছা, আমি হাতে খাইলো, বাকি গেলা তো রইছে, এখনো কইতে পারি। মুখো যাতা মারি। আর